네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정초로입니다. 오늘은 반디랜드에서라는 시를 읽어드리겠습니다. 반디랜드에서 정초로. 별들의 고향. 늦은 어둠이 깔리면 여기저기 빛들이 모입니다. 하나둘 모이면 여기 반디랜드에는 개똥벌레가 짝짓기 춤을 추고 여름밤의 축제가 시작됩니다. 어둠이 식어가고 멀리 새벽이 다가오면 아스라이 사라지는 빛들, 아침 이슬을 먹으면서 가을이 시작됩니다. 반디랜드는 전북 무주에 있는 테마 공원입니다. 근처를 여행하다가 잠시 들리는 곳입니다. 그러나 잠시 들려서 보기에는 공원이 굉장히 넓고 볼거리가 많은 곳입니다. 이름에서 알수 있듯이 여기는 곤충 박물관도 있고 천문 과학관도 있는 복합 테마 공원입니다. 반디는 반딧불이로서 개똥벌레라고도 합니다. 이름과 어울리지 않게 빛을 어둠 속에서 꽃처럼 피우는 곤충입니다. 어둠 속에서 반딧불이가 허공을 날면 마치 은하수의 별들이 날아다니는 것 같습니다. 반딧불을 생각하면 형설지공이라는 사자성어가 떠오릅니다. 반딧불과 눈과 함께하는 노력이라는 말로서 현대를 사는 우리가 얼마나 편하게 공부를 하는지 다시금 반성하게 합니다. 반딧불처럼 누군가에게 조그만 희망이 되는 사람이 되어야겠다고 생각해 봅니다. 반디랜드에서 정처로 별들의 고향, 늦은 어둠이 깔리면 여기저기 빛들이 모입니다. 하나둘 모이면 여기 반디랜드에는 개똥벌레가 짝짓기 춤을 추고 여름밤의 축제가 시작됩니다. 어둠이 식어가고 멀리 새벽이 다가오면 아스라이 사라지는 빛들, 아침 이슬을 먹으면서 가을이 시작됩니다. 네, 오늘은 반디랜드에서라는 시를 읽어드렸습니다. 감사합니다.